శ్రీ తులసి అభివందనము పాతకహారిణి శుభవందనము. శ్రీ తులసి అభివందనము. మా గృహములలో ప్రాంగణ సీమల మంగళ దేవతవై వికసింపుము. శ్రీ తులసి అభివందనము. హాయ్ అమ్మలు, అందరూ బాగున్నారా? ఎందుకు పాడాను? ఈవేళ మనం తులసి గురించి చెప్పుకుందాం. మంచి దివ్య ఔషధం, చాలా మంచి తులసి అంటే విపరీతమైనటువంటి మంచి, మనకి చాలా దైవం. అది ఆవిడ చాలా దైవం. ఈ కార్తీక మాసం కదా, అందరూ పూజలు చేసుకుంటున్నారా? రోజు మనం తులసమ్మ కోట దగ్గర దీపాలు పెట్టుకుంటున్నాం కదా. చాలా మంచి పని చేస్తున్నారు అందరూ. దీపాలు పెట్టుకుంటున్నారు, స్నానాలు చేస్తున్నారు. ఎంత మంచి పని చేస్తుందంటే ఈ తులసి. ఎందుకంటే మనకి వానలు అవి పడిన తర్వాత వేడి చేయడం కోసం అని చెప్పి చక్కగా మంచి సువాసన వస్తుంది. ఆ తులసమ్మ దగ్గర నుంచుంటే చాలు, మనకి చాలా అనారోగ్యాలు పోయి ఆరోగ్యంగా ఉండడం కోసం అని చెప్పి తులసి పూజ చేయమన్నారు. ఈ నెలాడు కూడా తులసి పూజ చేసుకుంటారు అందరూ. తులసి దగ్గర దీపాలు పెట్టుకుంటారు. ఈ నెలే కాదు, తర్వాత కూడా రోజు కూడా ప్రతి ఇంట్లోనూ తులసి అనేటటువంటి మొక్క లేని ఇల్లు ఉండదు. రోజు పొద్దున్నే లేచి దండం పెట్టుకుని ఆ తులసమ్మకు 3 ప్రదక్షిణాలు చేస్తే మనకి అనారోగ్యాలన్నీ పోయి శుభ్రంగా ఆరోగ్యం కలుగుతుంది. ఆ తులసి గాలి పీలిస్తే చాలు మనకి. అలాంటిది మనం ఒక దివ్య ఔషధం చెప్పుకుందాం ఈవేళ. చూడండి, ఈ తులసిలో విష్ణు తులసి, కృష్ణ తులసి, లక్ష్మీ తులసి 3 తులసులు ఉన్నాయి. లక్ష్మీ తులసి అన్నా, విష్ణు తులసి అన్నా, కృష్ణ తులసి అన్నా అన్ని తులసులు మనకి సమానమే. కాకపోతే కృష్ణ తులసి ఏంటంటే కొంచెం నల్లగా ఉంటుంది. కాడ ఆకులు నల్లగా ఉంటాయి. నోట్లో వేసుకుంటే ఎంత బాగుంటుందో. 4 ఆకులు కనుక నోట్లో వేసుకుంటే చాలా బాగుంటుంది. దగ్గు వస్తూ ఉంటుంది, ఆయాసం వస్తూ ఉంటుంది. ఈ చలిగాలికి రొంపలు, దగ్గులు ఇవి పడుతూ ఉంటాయి. దాన్ని మాన్పించాలి, దాన్ని పోగొట్టాలంటే తులసి వాసన చూడడం కాదు, కడుపులో కూడా చాలా మంచి పని చేస్తుంది. దీన్ని ఏం చేస్తారంటే, ఇది కృష్ణ తులసి, నల్లగా ఉంటాయి కొంచెం ఆకులు విని. ఈవిడేమో లక్ష్మీ తులసి. 2 మనకి కావాల్సినవే. ఏ తులసి ఉన్నప్పటికీ కూడా అది లేదు ఇది లేదు అనుకోకుండా ఏ తులసి దొరికినా సరే ఈ తులసిని ఏం చేస్తారంటే, ఒకసారి బుల్లి రోట్లోనూ కొంచెం దంపేసుకోండి. చేత్తో మీకు నలపడం రాదు కనుక దంపేసుకుని ఆ రసాన్ని ఒక గిన్నెలోకి పిండేసుకోండి. ఒక చెంచాడు తేనె తీసుకుని, మంచి తేనె ఇలా తీసుకుని చక్కగాను ఇగో తేనె తులసాకు అంతే. ఈ చిట్కా అసలు మీరు చేశారంటే ఏ విధమైనటువంటి కఫం పెరిగిపోతూ ఉంటుంది శీతకాలకి. ఈ కార్తీక మాసంలో తిన్న అరటిపళ్ళకి, సీతాఫలాలకి గొంతుకులో కఫం పెరిగిపోతుంది. ఆ కఫం పోవాలంటే కనుక తేనె తులసాకు 2 కలిపి నోట్లో పుచ్చుకున్నట్టయితే హాయిగా ఉంటుంది. కడుపులో జీర్ణశక్తి పెరుగుతుంది. తులసి లాంటి మొక్క ఉందా అసలు మనకి? ఎంత మంచిదో నిజంగాను. పూర్వం వాళ్ళు పొద్దున్నే లేచి తులసమ్మకు 3 ప్రదక్షిణాలు చేసి దండం పెట్టుకుని చేసుకునేవారు. అంచేత మీరు కూడా అలా ప్రదక్షిణాలు పూజలు చేయలేకపోయినా సరే పిల్లలందరికీ ఇలా చేసి చూడండి. ఆయాసం తగ్గిపోతుంది. ముందర జలుబు ఉండదు, గొంతుకులో ఉండేటటువంటి కఫం తగ్గుతుంది. ఒక చెంచాడు తేనె, ఒక చెంచాడు తేనె, ఈ తులసాకులు కచ్చాపచ్చగా కొట్టుకుని తీసుకున్న రసం ఒక చెంచాడు కలిపి శుభ్రంగా రంగరించి, చిన్నపిల్లలకి 3 సంవత్సరాలు 2 సంవత్సరాల పిల్లలకి మాత్రం పట్టకండి. ఎందుకంటే తేనె చిక్కగా ఉంటుంది, వాళ్ళు నాకలేకపోతారు. అంచేత వాళ్ళకి తర్వాత జలుబు తగ్గడానికి ఏదైనా మళ్ళీ ఆలోచించుకుందాం. ఇది మాత్రం చాలా మటుకి ఆ శ్లేష్మం, కఫం, జలుబు తగ్గిపోవడానికి చాలా మంచి పని చేస్తుంది. చేస్తారు కదా, చేసి చూసుకోండి. ఈ చిట్కా చేస్తే ఎంత ఘన వైద్యం కిందో మనకి తెలియనటువంటి పని చేస్తుంది. మనం ఎవరికి చెప్పలేని పని మనకు అనుభవంలోకే వస్తుంది. ఆ పని తప్పకుండా చేసి చూడండి.
చాలా బాగుంటుంది, చాలా రుచిగా కూడా ఉంటుంది. ఎంత హాయిగా ఉంటుందో గొంతుకులోను నోట్లోను. చాలా రుచిగా అన్నం తిన్న తర్వాత 2 తులసాకులు కనుక నోట్లో వేసుకుంటే కనుక నోరు దుర్వాసన ఉండదు, హాయిగా ఉంటుంది. చేసి చూడండి, సబ్స్క్రైబ్ చేయండి, గంట కొట్టండి.